코를 왜 골게 되는 것일까요? 왜 숨을 쉬면서 그렇게 옆에 사람이 괴로울 정도로 코를 골게 그렇게 코를 만드셨을까요? 정말 궁금하지 않습니까? 제가 비염과 축농증을 치료하게 되면서 그 환자분들이 코골이 소리도 줄었어요 라는 말씀을 들으면서 점점 임상 경험이 쌓여가면서 코골이 치료도 잘할 수 있게 되고, 수면 무호흡 치료는 코골이 소리 줄이는 것보다 먼저 좋아지기 때문에 무호흡증도 수술할 필요 없이 비강과 부비동을 넓히는, 그 비염과 축농증 치료하는 그런 동일한 방법으로 치료할 수 있다고 자신 있게 말씀을 드리고 있는데요. 그럼 과연 코를 왜 골게 만드셨을까요? 그림을 한번 살펴보시면요, 코골이는 코로 숨을 들이쉬면서 비강과 부비동의 좁아진 부분, 주로 이제 연구개 부분이, 이제 목젖 부분이 털렁거리면서 하비갑계 쪽과 만나면서 마찰음이 나타나는 게 이제 코골이 소리라고 짐작을 할 수가 있는데요. 제가 흉내를 내보면 코로 숨을 들이쉬면서 이런 소리가 나게 되는데, 이 부분의 마찰음 때문에 이제 코골이 소리가 나타난다고 볼 수가 있습니다. 근데 제가 임상을 통해서 이제 코골이 소리를 흉내내라고 이제 요구를 하면서 이렇게 들어보면 코골이 마찰음 소리가 사람마다 다 다르게 나타나는 거예요. 어떤 사람은 이 상비갑계 밑쪽 부분에 마찰음이 나타나면서 머리 저 뒤쪽, 사골동 뒤쪽 부분에서 마찰음이 나타나는 사람도 있고요. 중비갑계 쪽에서 이렇게 소리가 울리는 소리가 나타날 수도 있고, 하비갑계 쪽에서 소리가 나타날 수가 있고, 코 앞쪽, 입천장 바로 위쪽에서도 이게 마찰음이 나타날 수가 있고, 그래서 제가 많이 듣다 보니까 이 어느 부분에서 마찰음이 나타나는지 제가 알 수 있게 되었다는 거죠. 그래서 그 부분에 침으로 이렇게 사열을 하면서 그 공간을 넓혀주게 되면 흉내를 내면서 그 소리가 줄어드는 것을 실시간 확인할 수 있고요. 그러면서 점점 드는 생각이 왜 코를 골게 만드셨을까, 이런 생각을 하게 되었습니다. 왜냐하면 그 상비갑계, 중비갑계, 하비갑계 모양을 보시면, 자세히 살펴보시면 요 상비갑계 끝, 중비갑계 끝, 하비갑계 끝이 비점막의 비강 벽에 딱 붙어 있지 않고 끝이 바람이 지나가면서 약간 덜렁거릴 수 있게 이렇게 약간 이렇게 떨어져 있는 거예요. 그러면서 바람이 지나가면 이 공간이 좁아지는 것만큼 이렇게 마찰음이 나타날 수 있게 이렇게 만드신 거죠. 마치 선풍기 앞에 종이끈을 묶어놨을 때 바람이 불면 이렇게 팔랑거리면서 소리가 나잖아요. 코로 숨을 들이쉬면서 요 끝이 털렁거릴 수 있게 이렇게 만드신 거죠. 그런데 이렇게 안 만드셨으면, 코골이 소리가 안 나타나면 정말 이렇게 사는데 좋을 텐데 일부러 소리가 날 수 있게 이렇게 만드신 것 같습니다. 가만히 생각해 보면 제가 치료를 하면서 이 부분이 이제 커져서 코가 막히게 되면서 이 부분만 치료를 했을 때는 코골이 소리가 조금만 줄어들게 되는 거예요. 그러면서 드는 생각이, 이 코를 골게 되는 정도만큼 너무나 중요한 비강과 부비동이 좁아져 있다는 그런 바로메타 역할을 하는 것이로구나. 그래서 코가 막혔을 때 이 막힌 부분, 하비갑계 비염으로 고생을 할 때 하비갑계 절제술을 주로 행하게 되는데, 그게 아니고 비점막 전체, 코가 막히고 부을 때는 하비갑계만 붓는 게 아니라 비강 전체에 점막이 골고루 붓게 되는 거잖아요. 그래서 점막을 골고루 다 치료해 줄 수 있는 방법으로 치료를 해서 비강과 부비동 공간을 넓어지게 해달라는 그런 사인이로구나, 그런 요구사항이로구나 라는 소리로 해석할 수 있게 되었습니다. 왜냐하면 코를 치료하면서 점점 느끼는 것은 이 비강과 부비동 공간은 단순 호흡의 통로가 아니라 우리의 삶의 질을 높여주는, 머리를 맑게 하는 가장 중요한, 머리와 상관하는 그런 공간이라는 사실을 또한 알게 되었기 때문입니다. 그래서 코를 왜 골게 만드셨을까? 왜 상비갑계, 중비갑계, 하비갑계 끝이 덜렁거리면서 바람이 지나가면서 이렇게 떨리게 만드셨을까? 떨리는 것만큼 너무나 중요한 비강과 부비동 공간이 좁아져 있다는 표시로 나타나게 하려고 만드신 것 같습니다. 물론 치료는 비강과 부비동 공간을 일정 부분만 절제해서 코골이 소리를 줄여야 되는 게 아니라 비강 전체, 부비동 공간까지 다 넓어지게 하는 치료가 코골이 치료의 정답이기도 하고요.